ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު އަނެއްކާވެސް މި ހަފްތާގެ ނަޖްމާ ބައްދަލުކޮށްލީ. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ ފޮނިކަރުނަ ނިންމާ ހިސާބު ތިބޭފުޅުން ވެސް ހަނދުމަފުޅު ހުންނާނެ. ފަލްކީއާ އޭނާގެ ބައްޕަ ވާހަކަ ދައްކަން ތިބި ހިސާބުން އަޅުގަނޑު ތިބޭފުޅުންނާ ވަކިވި. އެ ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. އޭނާއަށް ލިބުނު ހުރިހާ ވޭނަކާ ކެކުޅުމެއްގެ ހުރިހާ ވާހަކައެއް ތަފްސީލްކޮށް ބައްޕައަށް ކިޔާދީފާނަމޭ ހިތަށް އެރިއެ. އެ އަނިޔާވެރިޔާ އޭނާޔާ މެދު ކަންތައް ކުރީ ކޮންކޮން ގޮތްތަކަކަށް ކަމާ، އަދި އޭނާއަށް ލިބިފައިވާ އަނިޔާ އޭނާގެ މޭގާ ވަޅުލާފައިވަނީ ކިހާ ވަރަކަށްކަން ބައްޕަ ގާތުގަ ބުނެދިނުމުން، ވޭތުވެދިޔަ ދުވަސްތަކުގައި އޭނާ ކަޑައްތު ކުރި ފަޅު ރޭތަކުގެ ހުރިހާ ވާހަކައެއް ވަކިވަކިން ބައްޕައަށް ކިޔާދީފިނަމަ، އެ ބައްޕަގެ ދަރިފުޅު ކެތްކުރީ ކޮންފަދަ މަތިވެރި ދަރަޖައަކަށްކަން ބައްޕައަށް އެނގޭނެ. ނަމަވެސް ހަމަ އެވަގުތު އޭނާގެ ސާމާނު ހިފައިގެން ނޯކަރަކު އައިސް މި ކޮޓަރިއަށް ވަދެއްޖެ. ފަލްކީ ބައްޕަގެ ކޮނޑުން މޫނު އުފުލާލާ ދުރަށް ޖެހިލި. ބައްޕަގެ ގަމީހުގެ ގިރުވާން ވަނީ ފަލްކީގެ ކަރުނައިން ތެމި ފޯވެފައި. އަދި ބައްޕަގެ ކަނދުރާމަތިން ފަލްކީގެ ކަރުނަ ތިކިތައް ދަޅައަޅާ ހުއްޓެ. އެވަގުތު ބައްޕަ ފެންނަނީ ބަލިކަށި ނިކަމެތި މީހެއްގެ ގޮތުގައި. ބައްޕަ އިސްދަށަށް ޖެހިފާ އިންތަން ފެނުމުން ފަލްކީއަށް ވަރަށް އަސަރު ކުރިއެ. އެއްފޮށި ގެނެސްފިއެ. ދެން ދެވަނަ، ދެން ތިންވަނަ ފޮއްޓެއް. މިގޮތުން މުޅިއެކު ހަތް ފޮށި އެ ކޮޓަރިތެރެއަށް ވެއްދިއްޖެ. އެ ހުރިހާ އެއްޗެއް ކޮޓަރިތެރެއަށް ވެއްދުމަށްފަހު ނޯކަރުން ނުކުމެގެން ހިނގައްޖެ. ހެދުންތަކެއް، ގަހަނާތަކެއް، މޭކަޕް ކުރާ ތަކެއްޗެއް، މިހެން ގޮސް ފަލްކީގެ ހުރިހާ އެއްޗެކޭ. އެ ގޭގާ މިހާރު ފަލްކީގެ ނިޝާނެއްވެސް ނުހުންނާނެ. އެ ބޮޑާ އިންސާނާ އަނިޔާވެރިކަމުގެ އިންތިހާ ދަރަޖައަށް ގެންދިޔައީއޭ. އޮޅުމަކުން ބުނެވުނު ހަޑިހުތުރު ބަހެއް ފިލުވާލާ ފަދައިން އެގެއިން ފަލްކީގެ ނަންވެސް ފޮހެލުމަށް މަސައްކަތް ކުރީއޭ. މިހާރު ދެން ބައްޕަޔަށް ސިއްރުކޮށްގެން އިނުމަކީ ބޭކާރު ކަމެކޭ. އޭނާ ބައްޕަޔާ ދިމާއަށް ބަލާލުމާއެކު ބައްޕަ ބުނެލިއޭ. އަހަންނަށް އެނގިފައިވާ ގޮތުގަ އަހަރެންގެ ދަރިފުޅު ވަރަށްވެސް ހިތްވަރު ގަދަ. އަދި ކޮންމެ ކަމެއް ނިންމާފަވަނީ ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރުމަށްފަހުގަ. ދަރިފުޅުގެ ކޮންމެ ނިންމުމެއް އަހަރެން ގަބޫލުކުރާނަން. އެހެންކަމުން ކަލޭ ރަނގަޅަށް ވިސްނާ ފިކުރުކުރަން އެއްމަސް ދުވަހަކު މުއްދަތު ދޭނަން. ހިތްކުޑަ ނުކުރޭ. މި ދުނިޔޭގަ ކަލޭގެ އުފާވެރިކަން ކޮންމެ ފަދަ އަގެއްގެ މައްޗަށް ވެސް ގަނެދޭނަން. އެވަގުތު ފަލްކީގެ ހިތުގާ ބައްޕަގެ މައްޗަށް ހަމްދަރްދީގެ އަސަރުތައް އުފެދުނެ. އަދި އެގޮތުގާ ހިތްވަރުގަދަ މީހަކަށް ހެދުނެ. އަހަރެންގެ ބަލިކަށި ބައްޕަ އެ އަނިޔާވެރި އިންސާނާ ކުރިމަތީގަ އިސްދަށަށް ޖެހުނަ ދޭނެތަ؟ ބައްޕާ، އާދޭސް ކުރައްވަނީ ކޮންކަމަކާތޯ؟ އަޅުގަނޑަށްޓަކާ ރަޙްމަތް އެދި ސަލާން ޖަހަންވީ ކީއްކުރަންތޯ؟ ރަނގަޅު ގޮތަކަށް ވާނީ އަޅުގަނޑު މި ޖަންގަލިން ނުކުމެގެން ދިޔުން. ދެން އޭނާ ރަނގަޅަށް އަޑު ސާފުކޮށްލާފާ ބުނެލިއޭ. ބައްޕާ، ބައްޕަ އަޅުގަނޑުގެ ފިކުރު ނުކުރައްވާ. މާދަމާ އަޅުގަނޑު މިދަނީ ކަރާޗީއަށް. އެރަށުން އެނބުރި އައިސް ހުރިހާ ވާހަކައެއް ތަފްސީލްކޮށް ބައްޕައަށް ކިޔާދޭނަން. ދެން ވަރަށް ހިތްހަމަޖެހުނު ކަމަށް ހަދާލާފާ ބުނެލިއޭ. ބައްޕަގެ މި ދަރިފުޅަކީ ފިނޑިއަކީމެއްނު. ސާބަސް ދަރިފުޅާ، ސާބަސް. މިހެން ބުނެފާ ބައްޕަ ފަލްކީ އޭނާގެ މޭގާ ޖައްސާލި. ކަލޭ ކަރާޗީން އެނބުރި އައުމުން ހުރިހާ ތަފްސީލުތަކެއް އޮޅުން ފިލުވާނަން. ރަނގަޅު. އަޅުގަނޑުވެސް ހަމަ ތަފްސީލުކޮށް ހުރިހާ ވާހަކަ ކިޔާދިނުމަށް މިހުރީ ތައްޔާރުގަ. އަހަރެންގެ ދަރިފުޅު ދަތުރެއް ކުރުމަށް މުޅިން ރަނގަޅު ދޯ؟ ބައްޕަ ދަމުން ދަމުން ޔަގީންކަން ކުޑަގޮތަކަށް އަހާލިއެ. އޯހޯ ބައްޕާ، ހެނދުނު ވާއިރަށް އަޅުގަނޑު މުޅިން ރަނގަޅުވާނެ. ބޮޑުބޭބެ ވަގާރު ގާތުގަވެސް އެއްވެސް ވާހަކައެއް ނުބުނައްޗޭ. ބައްޕާ، ބައްޕަ ހީކުރައްވަނީ އަޅުގަނޑަކީ އެހާ ބޮޑު މޮޔައެއް ކަމަށްތޯ؟ ގޭތެރޭގެ ވާހަކަތައް އޮންނަންވާނީ ގޭތެރޭގަ. ބައްޕަ އެ ކޮޓަރިން ނުކުމެގެން ދިޔައިރު ހީވަނީ ފަލްކީއާ ބައްދަލުވެސް ނުވާހެންނެ. ބައްޕަ ބޭރަށް ނުކުތުމުން ފަލްކީ އޭނާގެ ވަށާގެންވާ ސާމާނަށް ރަނގަޅަށް ބަލާލި. އޭނާއަށް އިޙްސާސް ކުރެވުނީ ވަށާގެން ވާހާ ތަނެއްގާ އޭނާގެ ސާމާނު އުކާލެވިފާވާ ޕްލެޓްފޯމެއްގެ މަތީގާ ހުރެވުނު ކަމުގައި. އޭނާ އިންތިޒާރު ކުރަނީ ކޮން ރޭލަކަށް ހެއްޔެ؟ އޭނާއަށް މި ހުރެވުނީ ކޮން ޕްލެޓްފޯމެއްގެ މަތީގާ ކަމެއް އޭނާއަކަށް ނުވިސްނުނެ. އަދި އޭނާ ފައިބަން ޖެހޭނީ ކޮން ސްޓޭޝަނަކަށް ކަމެއްވެސް ނޭނގުނެ. އޭނާގެ މަންޒިލަކީ ކޮބާ ބާވޭ؟ ފައިބަން ޖެހޭ މަންޒިލަކާމެދު ކަންބޮޑު ނުވާށޭ. ތެދުވެގެން އަމިއްލަ އަމިއްލައަށް ދުނިޔޭގެ ކާރުބާރުގެ ތެރެއަށް ގެއްލިގެން ދާށޭ. އަލުން އާ އަޒުމަކާއެކު އޭނާ ދަތުރުގެ ސާމާނު ތައްޔާރު ކުރަން ފެށިއެ. މަންމަޔާ ބައްޕަ ބޭރަށް ނުކުމެ ފަލްކީއާ ވަކިވުމުގެ ސަލާން ކުރިއެ. މިއަދު ބައްޕަ ވަރަށް ޚާއްޞަ ގޮތެއްގާ ފަލްކީގެ ނިއްކުރިން ދޮނެއް ނެގިއެ. ނަމަވެސް ބައްޕަގެ ބެލުން އިރުއިރުކޮޅުން ފަލްކީގެ އަސަރުކޮށްފާވާ މޫނާ ދިމާއަށް ހުއްޓޭ. ބައްޕަ ބުނާ ކަހަލައެ. ދަރިފުޅާއޭ، ތިޔައީ ދިރިއުޅުމުގެ މަގެއް. ފަހަރެއްގާވެސް ބޮނޑިއެއް ނުލިބި ސަލާމަތްވޭތޯ ބަލާށޭ. މުސްކުޅި ބައްޕަ އޭނާގެ ހުރި އެންމެ އަންހެން ދަރިފުޅުގެ ހިތާމަތައް ފިލުވާދެނީއޭ. ނަމަވެސް ބައްޕަ މިވަގުތު އެންމެ ބަހެއްވެސް ނުބުނޭ. ވަރަށް ފާޑުވެރިކަމާއެކު ކަށިގަނޑު ދަމާލަ ދަމާލާ ހުއްޓެ. އަދި ވަރަށް އޯގާވެރިކަމާއެކު ޚުދާ ހާފިޒް މިހެން ބުންޏެ. މަންމަ މުޅިން އާދައިގެ ގޮތެކޭ. ހަމައެކަނި ބުނިހާވެސް އެއްޗަކީ، ވަގާރަށާ ޒުބޭދާއަށް އަހަރެންގެ ސަލާމް ބުނެދޭތި. އަދި އެރަށުން އަންނައިރު މަންމައަށް ރީތި ސާޅިތަކެއް ވެސް ގެންނާތި އިނގޭ. ކާރު ގޭޓުން ބޭރަށް ނުކުމެއްޖެ. އަންހެން ކުދިންނަށް އެކުދިންގެ މައިންބަފައިންގެ ގެޔަކީ ހަމައެކަނި އެންމެ ކަމަކަށް ހުންނަ އެއްޗެކޭ. އެއީ ހަމައެކަނި ކޮންމެވެސް ދުވަހަކުން އަލްވިދާޢު ކިޔުމަށޭ. އެ ގެޔަކީ އެނބުރި ބަލާލުމުގެ ހުއްދަ އޮންނަ ތަނެއް ނޫނޭ. އަހަރެންގެ ކުޑައިރުގެ ގެޔާ މި ކުޑަކުޑަ ދަރިފުޅު މަތިން ހަނދާން ކުރޭ. އެ ދަރިފުޅު ވަނީ އެކަނިވެރިކަމުގެ އަލިފާނުން އަޅިއަށް ހަދާފަ. މީސްތަކުންނޭ، އަލްވަދާޢު، އަލްވަދާޢު. ލޯބިވެރިންނޭ، އަލްވަދާޢު. އޭ އުފާވެރިކަމުގެ ލަވަކިޔާ ނަށަމުންދާ މީސްތަކުންނޭ، ކަލޭމެންގެ ތެރެއިން ކަލޭމެންނާ ވަކިވެގެން ދިޔައީ ކާކުކަން ހަމަ އެކަކަށްވެސް ނޭނގޭނެ. އެހެނީ އެމީހަކީ އެއްވެސް މީހެއްގެ ހިތުގަ ފާހަގަ ކުރެވިފައިވާ މީހެއް ނޫން. އެހެންވީއިރު އެފަދަ މީހަކު ވަކިވެގެން ދިޔުމުގެ ހިތާމަ އޮންނާނީ ކާކަށް؟ އަހަރެން މި ދުނިޔެއިން އުފަންކުރުވި މީހުންނަށްވެސް އަހަރެން ދަނީ ކޮންތާކަށްކަން ނޭނގޭއިރު، ދެން އެނގޭނީ އެހެން ކާކަށް؟ އެމީހެއްގެ ބަނޑުން އުފަންވި މަންމަގެ މޭގަ އެއްވެސް ވޭނެއް ނާޅާ. އެ މަންމަގެ މޫނުމަތީގަ ވަނީ ކިހާ ބޮޑު ހިތްހަމަޖެހުމެއް. މާދަމާ އަހަރެންނަށްޓަކާ ރޯނެ. އެކަމަކު އެއީ ކާކު ކުރާނެ ކަމެއް؟ ވަކިވެދާ މީހާއަށްޓަކާ ރޯނީ ކާކު؟ ހިތާމައިގެ ދެ ދުވަހެއް ވޭތުކުރާނެ. ދެން އަނެއްކާވެސް ދުނިޔޭގެ އަރާމާ މަޖަލުގެ ތެރޭގަ އެ ހަނދާންތައް ނެތިގެން ހިނގައިދާނެ. މިފަދަ އަރާމާ އުފަލުގެ ދުނިޔޭގަ އަހަންނަށް އޮންނާނީ ކޮން ފުރުސަތެއް؟ ފަލްކީ ޚިޔާލުތަކުގެ ދުނިޔޭގަ ގެއްލިފައި އިނެ. ތެދެކެ، ތިމާ ރޯކުރި އަލިފާންގަނޑު ތިމާއަށް ޖެހޭނީ ގެންދާށޭ. އެއީ ކައިވެނިމަތީގެ ދާނެއް ކަމުގަ ވިޔަސް، އަދި ކަށްވަޅުގެ ކަފުން ކަމުގަ ވިޔަސް ހެވެ. މިވަގުތު ފަލްކީގެ ހިތަށް އެވަނީ ކީއްބާވޭ؟ ކުއްލިއަކަށް މާ ބޮޑަށް އަސަރު ކުރަން ފަށައިފިއެ. މުޅި އެތެރެހަށި ގުޖަޓް ކޮށްފިއެ. ބަސްނާހާ ގޮތްދޫނުކުރާ ކުއްޖަކު އޭނާގެ ހަށިގަނޑުގެ ތެރޭގަ އުނދަގޫކުރަން ފަށައިފިއެ. ދެއަތުން ކޮއްޕާ ފަހަތަށް އެނބުރި ހިނގައިދާށޭ ބުނާ ކަހަލައެ. އެނބުރި ހިނގާށޭ، އެނބުރި ހިނގާށޭ. ނޫނެކޭ، އޭނާ އޭނާގެ މޭގަ ދެއަތުން ބާރަށް ހިފެހެއްޓިއެ. އެހާ ބޮޑު ކަމެއް ކަނޑައަޅާ ނިންމުމަށްފަހު ދެނެއް އެހެން ގޮތެއް ނެހެދޭނެ. އަޑުފަށްގަނޑުގެ ޒަލްޒަލާއިން އޭނާގެ ވަށައިގެން އެނބުރެން ފަށައިފިއެ. ހީވަނީ ޝައްކާ ވަސްވާސްތަކެއްގެ މެދުގަ އޭނާ ވަށާލެވިފައި ވާހެންނެ. އެއިން ބޭރަށް ނުކުމެވޭނޭ އެއްވެސް މަގެއް ނެތްހެންނެ. ޑްރައިވަރ، ރޭޑިއޯ ހުޅުވާ. އޭނާ އެ ކަށިކުނބުރު ވަލެއްފަދަ ޚިޔާލުތަކުން ނުކުތުމަށްޓަކާ ޑްރައިވަރަށް އެންގިއެ. އެއާއެކު ޑްރައިވަރު ރޭޑިއޯ ހުޅުވާލިއެ. އޭރު ރީތި ޅެންބައިތެއް ރޭޑިއޯއިން އިވެމުން ދިޔައެ. ކާރުތެރޭގެ މާހައުލު ބަދަލުވެއްޖެ. ހީވަނީ ޚިޔާލުތަކުގެ އަލިފާންގަނޑު ބޭރުވެއްޖެ ހެންނެ. އަލިކަން ލިބެން ފެށި ހެންނެ. ކާރު މަގުތަކުގެ މަތިން ދުވަމުން ދޭ. ޑްރައިވަރު ދަތުރުކުރަނީ އެއާޕޯޓާ ދިމާއަށެ. އެއާޕޯޓާ ދިމާއަށް ދަތުރުކުރެވޭ ދެމަގެއް އޮވޭ. އެއްމަގަކީ ކޯރާ ދިމާއަށް މާލް ރޯޑުން ދާން އޮންނަ މަގެކެ. އަނެއްމަގަކީ އާފާގުގެ ގެ ރާޖްދާންގެ ކުރިމަތިން ލާފާ ދެވެން އޮންނަ މަގެކެ. އާފާގުގެ ގެ ހުންނަނީ ދެމިފާ އޮންނަ ކޯރެއްގެ މަތިން ހަދާފާވާ ފާލަމަކާ ކައިރީގައި. މިހާރު ފަލްކީ ބަލަން އެއިނީ ޑްރައިވަރުގެ އަތާ ދިމާއަށެ. އެއީ އޭނާ ކާރުގެ ހުންގާނު އަނބުރާލަނީ ކޮން ފަރާތަކަށްތޯ ބެލުމަށެ. ހަމަ އެވަގުތު ރޭޑިއޯއިން އެނައުންސަރުގެ އަޑު އިވުނެ. އެއާއެކު މިއުޒިކުގެ އަޑާ އެކުވެގެން އަސަރުގަދަ އަޑެއް އިވެން ފެށިއެ. ހާލިގަނޑު އަނދާ ހުލިވެއްޖެ، ބަގީޗާ ވީރާނާވެއްޖެ، މިހާރު ދެން ބަގީޗާއިން ނުކުމެގެން ދާނީ ކޮން ފަރާތަކަށް ބާވޭ؟ ތެދެކެ، ކެޔޮޅު ކަލޭގެއާ އެހާ ބޮޑަށް ގައިގޯޅިވެ، އޭނާގެ މައްޗަށް އެފަދަ ލޯތްބެއް ޖެހުމުން ދެން މިނިވަންކޮށްފާ ދޫކޮށްލި ނަމަވެސް ދާނީ ކޮންތާކަށް ހެއްޔެ؟ މަރުވުން ނޫން އެހެން ގޮތެއް ނެތެ. އެންމެ ފުރަތަމަ ފަލްކީއަށް އިޙްސާސް ކުރެވުނީ ލަވަކިޔާ މީހާގެ ޖާދުވީ އަޑުން އޭނާ ބަނދެލާފި ކަމުގައި. އެ ލަފުޒުތަކުގާ ވަނީ ހިތާމައިގެ އަސަރެއް، ހިތި އަސަރެއް. މިއަދު އޭނާގެ ހިތަކީ ހިތި އަސަރުން ކުދިކުދިވެފާވާ ހިތެކޭ. އެހެންކަމުން އެ ޅެމުގެ ކޮންމެ ބަހެއް އެއީ އޭނާގެ ހިތަށް ހަރާލާ ތޫނު ޚަންޖަރެއް ފަދައޭ. އޭނާ މި ލަވަ އަޑުއަހަމުން ދިޔަވަރަކަށް އޭނާގެ ހިތުގާ އަޅާ ވޭނުގެ އަސަރު ދިޔައީ ބޮޑުވަމުންނޭ. އެންމެ ފަހުން މިހާރު ހީވަނީ ހަތަރު ފަރާތުން ވެސް އެ ގޮވާލެވެނީ ހަމަ އެންމެ އަޑެއްހެންނޭ. ތެދެކޭ، އޭނާ ވަނީ ވަރަށް ގިނަ ފަހަރު މި ލަވަ އަހާފައޭ. ނަމަވެސް މި ޅެމުގެ ހަގީގީ މާނަ އޭނާއަށް ވިސްނުނީ ހަމަ މިއަދުއޭ، މި ވަގުތުއޭ. ވަރަށް ބާރަށް ދިޔަ ކާރެއް ފަލްކީގެ ކާރުގެ ވަރަށް ކައިރިން ހިނގައްޖެ. މި ލަވަ ނުނިމުނީ ކީއްވެބާވައޭ ފަލްކީ ހިތަށް އެރިއޭ. ރޭޑިއޯ ހުޅުވުނުކަން މީ ހެދުނު ގޯހެއްކަމުގާ އޭނާ ދެކުނޭ. ދެން އޭނާ ރަނގަޅަށް ބޭރު ބަލާލިއިރު ޑްރައިވަރު ދަތުރުކުރަމުން ދަނީ ރާޖްދާންގެ ކުރިމަތިން ދެވެން އޮންނަ މަގުންނޭ. އެވަގުތު ފަލްކީގެ ލޮލުން ކަރުނަ ތިކިތަކެއް އެ އޮހިގަތީ ކީއްވެގެން ބާވައޭ. އެންމެ ފަހުގެ ބެލުމުން އެންމެ ފަހަރަކު ނަމަވެސް މިގެޔަށް ބަލާލާށޭ. އަހަރެންގެ ދުނިޔެ ބަދަލުކޮށްލީ މިގެޔޭ. ދާންވާނީ އޭނާއަށް ވެސް ޝުކުރިއްޔާ އަދާކޮށްފަ. އެވަގުތު އާފާގު ބޭރުގަ ހުންނާނެ ނަމަ، ހަނދު މިމަންޒަރު ދެކޭނެ ނަމަ. އެކަމަކު އެއީ ކީއްވެ؟ އެ ކީއްކުރަން؟ ކީއްކުރަން؟ އަހަރެން އޭނަގެ ސިފަ ދެކެލަން ވެސް ބޭނުމެއް ނޫން. ފަހަރެއްގަސް ބޭނުމެއް ނޫން. ފަހަރެއްގަސް އެނބުރި އެގެއަކަށް ނުވަންނާނަން. އަދި ފަހަރެއްގަސް އެގެއާ ދިމާއަށް ބަލާވެސް ނުލާނަން. އޭނައާ އަހަންނާ މިހާރު އޮތީ ކޮން ގުޅުމެއް؟ އާ، އާ، މަރުވެދާނީ، މަރުވެދާނީ. އެހެންކަމަށްވިޔަސް އެ ކެޔޮޅު ކަލޭ ކައިރިއަކަށް ނުދާނަން. އޭނާ ލޮލުގާ ދެއަތް އެޅިއެ، އަދި ގޮނޑީގާ ލެނގިލިއެ. އެއީ ހިތްހަމަޖެހޭ ވަރަށް ރޯލުމަށެ. ހަމައެވަގުތު ކުއްލިއަކަށް ކާރު ހުއްޓާލައިފިއެ. އޭނާ ވިސްނާލިއެ. އެވާނީ ޓްރެފިކް ސިގްނަލަށް ހުއްޓާލީ ކަމަށް. ނަމަވެސް ރަނގަޅަށް ލޯ ސާފުކޮށްލާފާ ވަށާގެން ހޯދާ ބަލާލުމާއެކު ފަލްކީ ރުޅިއައިސް ރަތްވެއްޖެ. ޑްރައިވަރ، މިއީ ކޮންތާކަށްތަ؟ ފަލްކީ ވަރަށް ބާރަށް ސުވާލު ކުރިއެ. އެއާޕޯޓަށް ހިނގާ، މިހާރު މާބޮޑަށް ލަސްވަނީ. ސާހިބް ކާނާ، ކަމަނާގެ ބައްޕަ ބުނުއްވި މިތަނަށް އަންނަން. އެކަމަކު އަހަންނެއް ނުބުނަމެއްނު. އަވަހަށް ކާރު އަނބުރާލާ. ފަލްކީގެ ރުޅިގަނޑު ގަދަވެގެން ހަމައިން ނައްޓާލާ ހިސާބަށް ހިނގައްޖެ. ފަހަރެއްގަ އެތެރެއިން އާފާގު ނުކުމެވެސް ދާނެ. ކާރު ހުއްޓާލާފަ މިއޮތީ ގޭގެ ދޮރުމައްޗަށް. އެ ޑްރައިވަރު މިހިރީ ރަނގަޅަށް ރާބޮއެގެން ކަންނޭނގެ. ކާރު މިއޮތީ ރާޖްދާންގެ ގޯތި ތެރޭގަ ވީ. ލޯ ހުޅުވައިގެން ނުހިނދެވުނުކަން ކިހާ ދެރަ. ކަމަނާ، ކަމަނާގެ ބައްޕަ އަމުރު ކުރެއްވި، ކަމަނާ މިގެއަށް ބާލާފަ އަޅުގަނޑު ދާން. ބައްޕައަކަށް ތިޔަ އަމުރެއް ނުކުރެވޭނެ. ފަލްކީ މާ ބާރަށް ހަޅޭއްލަވައިގަތެ. އަހަންނާ މަޝްވަރާ ކުރުމަކާނުލާ މިގޮތަށް ކަންތައް ކުރަން ބައްޕަ ކެރިލެއްވީ ކީއްވެބާ؟ އަހަރެން އަމިއްލައަށް ކާރު ދުއްވާފަ ހިނގާދާނަން. ފަލްކީ މިހެން ބުނެފާ ފަހަތު ސީޓުން ފައިބައިފިއެ. ކާރުގެ ދޮރު ޖެހިލެއް ބާރުކަމުން އެގޭގެ ނޯކަރު އަބްދުލް ކަރީމް ދުވެފައި އައިސް ފަލްކީ ކުރިމައްޗަށް ހުއްޓިއްޖެ. ފަލްކީ ފެނުމުން އަބްދުލް ކަރީމްގެ މޫނުމަތި އަލިވެގެން ދިޔައެ. ނޯކަރުންނަށް ހެޔޮ ސާހިބުން ފެނުނީމާ ނޯކަރުންގެ މޫނުމަތި އަލިވެގެން ދާ ފަދައިންނެ. އޭނާގެ އަތުގާ އޮތް ޓްރާންސިސްޓަރ ރޭޑިއޯ ވެސް ވަނީ އަޑު ގަދަކޮށްލާފައެ. އޭނާގެ އަތުން ރޭޑިއޯ އަތުލާފާ އަބްދުލް ކަރީމްގެ މޫނުމަތީގާ ޖަހާފާނަމޭ ފަލްކީ ހިތަށް އެރިއެ. އޭރު އޭނާ ހުރީ މޮޔަވެފާ ކަހަލަ ގޮތެއް ވެފައެ. އޭނާ އެވަގުތު ބޭނުމީ ކޮންމެފަދަ ކަމެއްވެސް ކުރުމަށެ. ބޭނުމީ ދިރިއުޅުމާ ވަކިވެގެން ދިޔުމެ. އެހެންކަމުން އޭނާ ހުރީ ކޮންމެފަދަ ކަމެއްވެސް ކޮށްލާފާނޭ ފަދަ ހާލަތެއްގައެ. އޭނާ ކެތްކޮށްގެން އެތައް ދުވަހަކު އިނީ ކޮންފަދަ އަނިޔާތަކަކަށް ހެއްޔެ؟ މިހާރު ޚުދު އޭނާއަށްވެސް އޭނާއަކީ ކާކުކަންވެސް އޮޅުން ނުފިލާ ކަހަލައެ. އަބްދުލް ކަރީމް ބޭއިޚްތިޔާރުގާ ކާރުގެ ފަހަތުބައި ހުޅުވާލާފާ ފަލްކީގެ ސާމާނު ނަގަން ދިމާކުރުމުން ފަލްކީ ރުޅިއައިސް ރަތްވެގެން ހަޅޭއްލަވައިގަތެ. އަބްދުލް ކަރީމް، ކަލޭ ސާހިބް ކޮބާތަ؟ އޭނާ ކުއްލިއަކަށް ކަނޑައެޅީ އާފާގާ ރަނގަޅަށް އަރާރުން ވެލުމަށެ. އަހަރެން ދާނީ ވަގެއް ފަދައިން ފިލައިގެންނެއް ނޫން. މިއަދު އަހަރެން ބޭނުމީ އާފާގާ އަހަންނާ ދެމެދުގަވާ ހިސާބު ހަމަހަމަކޮށްލަން. އަދި ސާފު ސާފުކޮށް ބުނުމަށް. ލައްބަ، ސާހިބާ ވީ ކޮޓަރީގަ. އަބްދުލް ކަރީމް ވަރަށް އަދަބުވެރިކަމާއެކު ބުންޏެ. ފަލްކީ ބޭއިޚްތިޔާރުގާ އެތެރެއަށް ދުއްވައިގެންފިއެ. ދެން ހުއްޓިލާފާ އަތުކުރީގާ އޮތް ގަޑިއަށް ބަލާލިއެ. ފްލައިޓް ފުރަން އަދި އެއްގަޑިއިރު އެބައޮތެ. އޭނާ ދުވެފާ ގޮސް އާފާގުގެ ކޮޓަރިއަށް ވަދެއްޖެ. ނަމަވެސް އާފާގު އޭނާގެ ކޮޓަރިއެއްގައެއް ނެތެ. އޭނާ އެނބުރި ބަލާލިއެ. އޭނާގެ ފަހަތުން އަބްދުލް ކަރީމް އެބަ އާދޭ. އިސްއުފުލާލާފާ އަވަސް އަވަހަށް ބުނެފިއެ. ނަންގަންނަންތޯ؟ އެހެރަ ކޮޓަރީގަ. އެ ކޮޓަރީގަ ފަލްކީ އުޅުނު ކޮޓަރިއާ ދިމާއަށް އިޝާރާތް ކޮށްލި. ސާހިބާގެ ހާލު ވަރަށް ގޯސް. އޮފީހެއް ނުދުރުވާތާ ވެސް އެތައް ދުވަހެއް ވެއްޖެ. އަބަދުމެ އޮންނަނީ އެ ކޮޓަރީގަ. މި ބޭކާރު ވާހަކަތައް ކިޔާދޭކަށް ފަލްކީ ނުބުނޭ. އަދި އަހާކަށްވެސް އޭނާ ބޭނުމެއް ނޫނޭ. ނޯކަރު އަމިއްލައަށް ކިޔާދިނީއޭ. ފަލްކީ ގާތަށް އައިސްފާ ހުރި ރުޅީގާ އަނގައިންވެސް ނުބުނުމުން އަބްދުލް ކަރީމް ބޭރަށް ހިނގައިގެންފިއޭ. ފަލްކީގެ އިޚްތިޔާރަކާ ނުލާ ކަހަލަ ގޮތަކަށް ދުވެފާ އެ ކޮޓަރިއާ ދިމާއަށް ހިނގައްޖެ. ކޮޓަރި ހުރީ ތަޅުލާފައޭ. އައި ރުޅީގާ ދޮރުފަތުގާ ކޮޅުފައިން ޖެހިލެއް ބާރުކަމުން ދޮރުގެ ތަޅު ހަލާކުވެގެން ހުޅުވިއްޖެ. އާފާގު އެ ކޮޓަރީގާ ހަމަ އެ ޑަބަލް އެނދުގާ އޮތޭ. ފަލްކީ ފެނުމުން ސިހިގެން ދިޔުމާއެކު ތެދުވެ އިށީނދެއްޖެ. އޭނާގެ ދެފައިވެސް އެނދުގެ ބޭރަށް އެލުވާލިއޭ. އެކަމަކު ކޮޅަކަށް ނުތެދުވޭ. ހުޅުވާލި ދޮރުގެ ދިމާ މެދުގާ ފަލްކީ ހުއްޓިއްޖެ. ސިހިފައޭ. ދޮރުފަތުގާ ދެއަތުން ހިފަހައްޓައިގެން ޖަހާފާ ހުރި ބުދެއް ހެންނޭ. އޭނާ މި ކުރެވުނު ހިތްވަރާމެދު ޚުދު އޭނާވެސް ހައިރާންވާން ޖެހުނެ. އޭނާއަށް އެ ހުރެވުނީ ހަތަރު އަނގޮޅިއެއްގެ ކަންމަތީގާ ކަމަށް ހީކުރެވުނެ. އޭނާގެ އެއް ދުނިޔެ ވަނީ ދޮރުގެ އެތެރޭގައި، އަނެއް ދުނިޔެ ދޮރުގެ ބޭރުގައި. ބޭރުގާ ހުރިއިރު ރުޅިއައިސް ރަތްވެގެން އަލިފާންގަނޑެއް ފަދައިން ހޫނުކަމާއެކު އޭނާ ކުރަން އައި ކަންތައް ކުރުމަކީ މިހާރު އުނދަގޫ ކަމަކަށް ވެއްޖެ. އެތެރެއިން އާފާގު ފެނުމުން ފަލްކީގެ ޖަޒްބާތު ބަދަލުވާން ފެށިއޭ. އޭނާ ކުރަން އައި ކަންތައް ކުރާނީ ބާވޭ ނުވަތަ ނުކުރާނީ ބާވޭ؟ އޭނާގެ ކުރިމަތީގައި އިން އާފާގު ކަޅި ޖަހާނުލާ ބަލަން އިނެ. ހީވަނީ ޖާދޫގަރަކު އޭނާ ދިމާއަށް ޖާދޫ ހަދަން ނުވަތަ ފަންޑިތަވެރިޔަކު ފަންޑިތައެއް ހަދަން އިންހެންނެ. އޭނާ އާފާގުގެ ލޮލަށް ބަލަހައްޓައިގެން ހުރިއިރު ހީވަނީ އޭނާއަށް ނޭނގޭ ބާރަކުން ބަނދެލާފާ ހުރިހެންނެ. އޭނާ ހުރީ ހުއްޓުން އަރާފައޭ. އާފާގުގެ މޫނު ވަނީ އޮއްސިފައޭ. ތުނބުޅި މަތިމަސް ވަނީ ދިގުވެފައޭ. ލައިގެން އިން ހެދުން އޮތީ ތަތްވެފައޭ. ތަންމަތި އޮތީ ރޫ ގުޅަޔަކަށް ވެފައޭ. މަޑުމަޑު ބާލީސްތައް ބޮނޑިކެރުވިފާ ހުރި ވަރުން މީހަކު އެގޮތަށް ބޭނުން ކުރާތާ އެތައް ދުވަހެއް ވެފާވާކަން އަންގާދޭ. އޭނާގެ ރީތި އިސްތަށިގަނޑު ވަނީ ހޭވި އޮޅި ގޮށްޖެހިފައޭ. ނިދާ ހެދުމުގެ ގަމީހުގެ މަތީ ދެގޮށް ވަނީ ކެނޑިފައޭ. އިސްތަށިން ފުރިފާވާ މޭމަތި އޮތީ ދިމާއަށް ފެންނާށޭ. އޭނާ ލަމުންދާ ނޭވާއިން މޭ އުފުލިފާ ތިރިވެލާއިރު، މޭމަތީގާ ހުރި އިސްތަށިތަކަށް ހީވަނީ މީހަކު ފުމެލާހެންނެ. މި މަންޒަރަކީ ފަލްކީއަށް ބަލަން ކުޅަދާނަ މަންޒަރެއް ނޫނެ. ހަމައެއާއެކު އާފާގު އިނީ ފަލްކީއަށް ބަލަހައްޓައިގެންނެ. މުޅިން ގެއްލިފައޭ. ހީވަނީ މިއަދު އޭނާ ވާހަކަ ދައްކަނީ ދުލަކުން ނޫން ހެންނެ. ވާހަކަ ދައްކަނީ ލޮލުން ހެންނެ. އޭނާގެ ލޮލުން ދައްކާ ވާހަކަޔަށް ފަލްކީއަށް އިތުބާރެއް ނުކުރެވުނެ. އެހެންކަމުން އެ މޫނަށް ބެލުން ކަނޑުވާލާފާ ކޮޓަރި ތެރެއަށް ރަނގަޅަށް ބަލާލިއޭ. އެ ކޮޓަރި ފެންނަނީ ހަމަ ފަލްކީ އެ ކޮޓަރި ދޫކޮށްފާ ދިޔަ ދުވަހު ހެންނެ. ފަލްކީ ދިޔަތާ މިހާރު ދެމަސް ދުވަސް ވެއްޖެ. ނަމަވެސް އެ ކޮޓަރީގާ ހުރި އެއްވެސް އެއްޗެއް ކުރިން ހުރި ތާކުން ގުޑުވާލާފާވެސް ނެތެ. ދޮރުފަތްތައްވެސް ބަދަލުކޮށްލާފާ ނެތެ. މިހާރުވެސް އެނދުގާ އޮތް ރަތް ބެޑް ކަވަރަކީ ފަލްކީ އަބަދު އަޅާ ރަތް ބެޑް ކަވަރެއް. ޒީނަތްތެރިވާ މޭޒުމަތީގާ ހުރި ފުޅިތައް މިހާރުވެސް އެހެރީ ފަލްކީ އެގެއިން ނުކުމެގެން ދިޔަ ދުވަހު މޭޒުމައްޗަށް އުކާލާފާ ދިޔަ ގޮތަށެ. މާވަށީގާ މިހާރުވެސް ހުރީ ފަލްކީ އެދުވަހު އެ މާވަށީގާ ޖެހި ރަތް މަލެއް. ނަމަވެސް އޭގެ މާތައް މިހާރު ވަނީ މިލައިގެން ގޮސް ހަލާކުވެފައޭ. އޭނާ ދިޔަފަހުން މި ކޮޓަރީގެ އެއްވެސް އެއްޗެއްގާ މީހަކު އަތްވެސް ޖައްސާލާފައެއް ނެތެ. މިހާރުވެސް ކޮޓަރީގާ ވަނީ އެ މީރު ވަހެއް. ސިނގިރޭޓް، ސެންޓު އަދި މަލުގެ ވަހުން އެއްވަސްވެފާވާ މީރު ވަހެއް. އެއީ އޭނާ އާފާގުގެ މީރު ވަހޭ ބުނާ މީރު ވަހެއް. އެ މީރު ވަހުން އޭނާއަށް މަޖުބޫރުވަމުން އެބަދޭ. ކުރިޔަށް ހިނގާ. އޭނާގެ ފަހަތުން އޭނާގެ ހިތް ކޮއްޕަނީ ކަހަލައޭ. ކުރިޔަށް ހިނގާ. ކަލޭ ވިސްނާ ކަނޑައަޅައިގެން އާ ކަންތައް ކުރޭ. ކުރާނީ ކިހިނަކުން؟ މިތާނގެ ދުނިޔެ ވަނީ ބަދަލުވެފަ. އެ ނުލަފާ ކަލޭގެ ހީވަނީ ކުށެއް ނުކުރާ ޅަކުއްޖެއްހެން. ކިހާ ބޮޑަކަށް ވީރާނާވެފަ. ކިހާ ބޮޑަކަށް ބަދަލުވެފަ. އެ ގޮތްދޫނުކުރާ ބޮޑާ އިންސާނާ މިގޮތަށް ކަރުއެލުވާލާނެ ކަމެއް އަހަންނަށް އެނގޭތަ؟ އޭނަގެ މިކަހަލަ ސިފައެއް މީގެ ކުރިން ދުވަހަކުވެސް އަހަރެން ދެކެފަވެސް ނެތް. މިގޮތަށް ސުވާލު މާކެއްހެން ދުވަހަކުވެސް އޭނާ އަހަރެންގެ މޫނަށް އެދިފައެއް ނެތް. އޭނާގެ ނަޒަރު އަހަރެންގެ މޫނުން ނައްޓާލައިފިނަމަ އެއްޗެކޭ ބުނެވިދާނެ. ދެން އެހެން ގޮތަކަށް ވިސްނެން ފެށީ ކީއްވެގެން ބާވޭ؟ ދުވެފާ ދޭ. ކަލެޔާ ދުރުވެފާވާ ލޯބިވެރިޔާޔާ ކަރާ ކަރު މެޔާ މޭ ޖައްސާލާ. ދޮގު އުކުޅުތަކާ މަތިމަތިން ހަދައިގެން އުޅޭ ތޮށިގަނޑު ބާލާ އެއްލާލާ. މިހިސާބަށް އާދެވުނީމަ ދެން ޖެހިލުންވަނީ ކޮންކަމަކާ؟ ކަލޭގެ ހުރިހާ ޝައްކުތަކާ ވަހުމްތައް ފިލުވާލާފަ، ކަލޭގެ ދުނިޔޭގަ ފައިތިލަ ސާބިތުކުރޭ. ފަލްކީ ދެ ދޮރުފަތުން ދެއަތް ނައްޓާލާ ކުރިޔަށް ޖެހިލާފާ ދެއަތް ފުރަގަހަށްލާ ދެ ދޮރުފަތް ލައްޕާލިއެ. މިހާރު އޭނާ އެހެރީ އެ ދޮރުގެ އެތެރޭގެ ދުނިޔޭގައި. ދެން ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ފަހުން ވާނީ ކީއްކަމެއް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގޭ. އޭނާ ހިތް ބިރުގަންނަން ފަށައިފިއޭ. ނޭނގެ. މިކަމުގެ ނިމުމަކީ ކޮބައިކަމެއް ވެސް ނޭނގެ. ކޮންމެ ގޮތެއްވިޔަސް ވަރިހަމަ. ޖަޒްބާތީ އަސަރުތައް ތެދުވެރިކަމުގަ ވަނީނަމަ، އެ ތެދުވެރިކަން ގަބޫލުކުރެވިދާނެ. ވާހަކަ ފަށާނީ ކޮންގޮތަކަށްބާ؟ އޭނަ އިށީނދެ އިންގޮތުން ހީވަނީ އަނގައިގަ ދޫވެސް ނެތީހެން. އޭނާގެ ހާލު އަހާ އޮޅުންފިލުވަން ބޭނުން. ގޭތެރޭގެ ކަންތައްތަކާ ބެހޭގޮތުން ސުވާލު ކުރަން ބޭނުން. އާ، އޭނަ ބުނާނެ. ކަލެއަކީ ކާކުހޭ؟ މިތަނަށް ދިޔައީ ކީއްކުރަންހޭ؟ ބުނޭ، އަހަރެން މި ލޯބީގެ ހައްގު ބޭނުންކުރުމަށްޓަކައި މި ދުނިޔޭގެ އެއަށްވުރެ ބޮޑު ހައްގެއް ނުވޭ. ބުނޭ، އަހަރެން މިތަނަށް ދަމާފަ ގެނުވީ ޖަޒްބާތުތަކުގެ އޮއިވަރެއް. އެއަށްވުރެ ގަދަފަދަ ދަމާބާރެއް ނެތޭ. ބުނޭ، ހިތުގެ ގުޅުމުގެ ކުރިމަތީގަ ކައިވެނީގެ ބަނދެވުމަކީ ވެސް އެއްވެސް އެއްޗެއް ނޫނޭ. އަހަރެން މިއީ މުޅިން އާ ބަނދެވުމަކުން ބަނދެވޭށޭ. ފަހަތުގަ ހުރި ހުރިހާ ދޮރުތަކެއް ބަންދުކުރާށޭ. ހަމައެކަނި ވަފާތެރިކަމުގެ ދޮރު ހުޅުވާފަ ބަހައްޓާށޭ. އެއީ އަންހެނާއަކީ ހަމައެކަނި ވަފާތެރިކަން. ވަފާތެރި. ވަފާ. މިއަދު އެންމެ ފަހު ފަހަރަށް ކަލޭގެ ޒަމީރު، ކަލޭގެ ޒާތީ ގޮތް، ކަލޭގެ އަބުރާ އިއްޒަތް، އެއީ ބިއްލޫރިގަނޑެއް ފަދައިން ކުދިކުދިކޮށް، އެ ފޮޅުތޮށިތަކުގެ މަތީގަ ހިނގާލާ އެގޮތް ދައްކާލާ. އެފަދަ ފޮޅުތޮށިތަކެއްގެ މަތީގަ ހިނގުމަކީ ލޯބީގެ ހަގީގަތް. އެއްވެސް ބިރެއްނެތި އަލިފާންގަނޑަށް ފުންމާލާ. ކަލޭގެ ހިތާ ހަށިގަނޑު އެ އަލިފާންގަނޑުގެ ތެރޭގަ އަންދާލާ. ކަލޭގެ ހިތަކީ ދުލަކަށް ހަދާ. ބުނޭ، ކިޔާދީ. އެ އަނިޔާވެރިޔާ ކަލޭގެ ހުރިހާ ވޭނީ އަސަރުތަކެއް ބުނެދީ. ލޯބި ފާޅު ނުކުރެވިއްޖިއްޔާ. ފަލްކީގެ ހިތް ބާރަށް ތެޅެން ފަށައިފި. ތުންފަތް ތުރުތުރު އަޅަން ފަށައިފި. އަތްފައި ފިނިވެއްޖެ. އޭނާގެ ހަށިގަނޑުގައި ވާނަމަ ވާހާ ގުނަވަނެއް އޭނާޔާ ދެކޮޅު ހަދައިފި. ބޮލަށް އެނބުރުން އަރައިފި. ހިތާ، މެޔާ، ބެލުމާ، އެހުމާ، މިފަދަ ހުރިހާ ކަމެއް އޭނާގެ އާހުތަކާ ގިސްލުންތައް އަޑު އެހުމަށް އިންކާރުކޮށްފި. ކުޑަ ހިނދުކޮޅެކޭ. ނިޔާ ކަނޑައެޅުމުގެ ކުޑަ ހިނދުކޮޅެއް އޭނާގެ ބާނާރުގެ ކުރިމައްޗަށް ހުއްޓިއްޖެ. ދިރިހުރުމެއް ނުވަތަ މަރުވުމެއް. ދިރިހުރުމެއް ނުވަތަ މަރުވުމެއް. ދިރިހުރުމެއް ނުވަތަ މަރުވުމެއް. ހިތުގެ ވިންދުން ޖެހޭ ރަނގަބީލެއްހެން އިވިއިވި ހުރި މި އަޑަކީ މިއީއޭ. އޭނާއަށް ހެދޭ ނެހެދޭއެއްވެސް އޮޅުން ނުފިލާފަދަ ހާލެއްގައި ފަލްކީ ދުއްވައިގެންފިއޭ. ދުވެފައި ގޮސް އާފާގުގެ ފައިގައި އޮޅުލައިގެންފިއޭ. އޭނާގެ މުޅި މޫނު އާފާގުގެ ކަކުލުގައި ޖަހައިގެން އޮވެ ދުނިޔެއިން މޮޔަވެފައިވާ މީހެއް ފަދައިން ރޯން ފެށިއޭ. ކަލާ އަޅުގަނޑާ މެދު ކަންތައް ކުރެއްވީ އަނިޔާވެރިކޮށް. އަޅުގަނޑު ބުނާނީ ކަލާއަކީ އަނިޔާވެރިއެކޭ. ރަހުމް ކުޑަ މީހެކޭ. ހިލަ ހިތެއްގެ ވެރިއެކޭ. އަޅުގަނޑު ދިރިހުރުމަށް އެންމެ ފުރަތަމަ ދަސްކޮށްދެއްވީ ކަލާ. އަޅުގަނޑު ހައިވާނެއްގެ ދަރަޖައަށް، އިންސާނެއްގެ ދަރަޖައަށް ގެންނެވީ. މުށި ބުދަކަށް ހަރަކާތްތެރިވުމަށް ދަސްކޮށްދެއްވީ. ދިރިއުޅުމުގެ ޝުޢޫރުތައް ހޯދާދެއްވީ. ހެވާ ނުބައި ވަކިކޮށްދެއްވީ. ދުނިޔެއާ ޒަމާނަކީ ކޮން އެއްޗެއްކަން އޮޅުން ފިލުވައިދެއްވީ. ދިރިއުޅެން ދަސްކޮށްދެއްވީ. މިނިކާ ޖަނަވާރުތައް ދިރިއުޅޭ ރަށެއްގައި އިންސާނުން ފަދަ ދިރިއުޅުމުގެ ފިލާވަޅު އުނގަންނައިދެއްވީ. ދެން އެއަށްފަހު، ދެން އެއަށްފަހު އަޅުގަނޑު ނެރެ އެއްލާލެއްވީ. އެކަނި ކޮށްލެއްވީ. ކޮޅުފައިން ޖައްސަވާ ދުރު ކުރެއްވީ. ކުދިކުދިކޮށް ހިމުން ކޮށްލެއްވީ. ތެދެއް. ކުރިން އަޅުގަނޑަކީ ކަލާ ލާއިގު މީހެއް ނޫން. ގޮތެއް ފޮތެއް ނެތް ނުބައި މީހަކީ. ކަންނެތް މީހަކީ. ގޮތްދޫ ނުކުރާ މީހަކީ. ބޮޑާ މީހަކީ. އެހެންނަމަވެސް އެ ހުރިހާ ނުބައި ސިފައެއް ވަކިވަކިކޮށް ނައްތާލެއްވީ. ރަނގަޅު އުސޫލުތަކެއް ޒަމްޒަމް ފެނުން އަޅުގަނޑު ފެންވަރުވާލެއްވީ. އެ ފެނުން ފެންވެރުމުން ދެން އަޅުގަނޑަކީ ސާފު ތޮހިރު އެއްޗަކަށް ނުވޭތޯ؟ އަޅުގަނޑު އަޅުގަނޑުގެ ދިރިއުޅުމުގެ ހުރިހާ ސިއްރުތަކެއް މަނިކުފާނު ކުރިމަތީ ހާމަކޮށްދިނީ. އަޅުގަނޑު އަޅުގަނޑުގެ ކުށަށް އިއުތިރާފްވީ. އެހެނީ އަޅުގަނޑު ބޭނުމީ ކަލާގެ މައިކަށިން އަލުން އުފަންވުމަށް. އަޅުގަނޑު ބޭނުމީ ކަލާއަށްޓަކާ އަލުން ދުނިޔެއަށް އައުމަށް. އަޅުގަނޑު ބޭނުމީ ކަލާ ވެގެން ކަލާގެ ހިޔަނީގަ ދިރިހުރުމަށް. އަޅުގަނޑު ބޭނުމީ ލޯބީގަ ކަލާއަކީ ސަޖިދަ ވެވިދާނެ ފަރާތެއްކަން އެނގިހުރުމަށް. ކީއްތޯ މިވަރު މަދުތޯ؟ މިވަރަކުން ނުފުދޭތޯ؟ ބުނުއްވާ. ފަލްކީ ދުނިޔެއިން މޮޔަވެފައިވާ މީހެއްފަދައިން އާފާގުގެ ފައިގާ ހިފާ ތަޅުވަން ފަށައިފި. އޭނާގެ ކަރުނައިން ފޯވެފައިވާ މޫނު އެ ކަކޫމަތީ ހާކަން ފަށައިފި. އާފާގު ލައިގެން އިން ޕިޖާމާ ފަލްކީގެ ކަރުނައިން ފޯވަމުންދަނީއޭ. އަދި އޭނާގެ ދެފައި ތެޅުވެނީއޭ. އަދިވެސް އިރުކޮޅެއް ވަންދެން ރުއިމަށްފަހު ފަލްކީ އިސް އުފުލާލިއޭ. ބުނުއްވާ، ޖަވާބު ދެއްވާ. ލޯތްބަކީ ކޮން އެއްޗެއްކަން އަޅުގަނޑަށް އޮޅުންފިލުވާ ދެއްވީ ކީއްވެތޯ؟ އިޝްގުގެ މާނަ އަޅުގަނޑަށް އަންގާ ދެއްވީ ކީއްކުރަންތޯ؟ އަޅުގަނޑަކީ އެހެން މީހެއްގެ ހައްގަކަށް ވެގެން ދިރިއުޅުމުގެ ގޮތް އޮޅުންފިލުވާ ދެއްވީ ކޮން ބޭނުމަކުތޯ؟ ހިތުގަ އަލިފާންގަނޑު ރޯކުރުވީ. އަދި އަމިއްލަ ގަނޑުފެންގަނޑަކަށް ވެގެން އިނީ. އަޅުގަނޑުގެ ދިރިއުޅުމުން ނެރެ އެއްލާލެއްވީ. ކިރުތައްޓަކަށް ވެއްޓިފައި އިން އިސްތައްޓެއް އެއްލާލާނެ ގޮތަށް އަޅުގަނޑު އެއްވެސް ފާޑެއް ނުވަތަ ގޮތެއް ކަލާއަކަށް ކަމަކު ނުދިޔަ. އެއާއެކު އަޅުގަނޑުގެ ރެޔާ ދުވާލުގެ ލޯބި ކަލާ ކަނދުރާ އިސްތަށިގަ ޖައްސައެއް ނުލެވުނު. ވިސްނަވާ، ކުޑަކޮށް ވެސް ވިސްނަވާލައްވާ. އަޅުގަނޑު ކަލާއަށްޓަކާ ނުކުރަނީ ކޮން ކަމެއްތޯ؟ އަދި އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުގެ ދިރިހުރުން ޗިސް ޗިސްކޮށް މޮޑެ ފުށްގަނޑެއް ފަދައިން އެއްކޮށްލާ ތަޅުންގަނޑުމަތީ ފަތުރާ ދޭން ބުނުއްވި ނަމަވެސް، އެހެން ވެސް ހެދީމުސް. ކަލާގެ ފައިތިލަ ދަށުގަ އަޅުގަނޑުގެ ހަށިގަނޑުގެ ހަން ފަތުރާ ދިނީމުސް. ކަލާ އަޅުގަނޑުގެ ހިތުގެ މަތީގަ ފިޔަވަޅު އެޅުއްވުމަށް ތައްޔާރަށް ހުންނެވި ނަމަ، އެ ހިތް ނަގާފަ ފައިތިލަ ދަށުގަ ބާއްވާ ދިނީމުސް. އަޅުގަނޑާ ދިމާއަށް ކަލާ މިގެއިން ނުކުމެގެން ދާށޭ ބުނުއްވީ ވަރަށް ބޮޑާ ގޮތަކަށް. މީ ކަލާގެ ތަހުޒީބުތޯ؟ ކަލާގެ މަތިވެރި ތަރުބިޔަތުތޯ؟ މީ އެ ކަންތައްތަކެއްގެ މައްޗަށް ކަލާ ފަޚުރުވެރިވެލައްވާ ޚާންދާނީ ގޮތްދެއްތޯ؟ ކަލާގެ ޚާންދާނުގަ އަންހެނުންނާ މެދު ކަންތައް ކުރާ ގޮތަކީ މީތޯ؟ މިއީ މާތް ގޮތެކޭ ނުވަތަ ޝަރާފަތޭ ކިޔޭނެތޯ؟ މީހެއްގެ އަތުގަ ހިފާ ކޮއްޕާލުމުން، މީހެއްގެ މުޅި ދިރިއުޅުން ހަލާކުކޮށްލާ ކޮޅުފައިން ޖަހާ ނެރުމަށް މީ ކަލާ ކަހަލަ މަނިކުފާނު ކަހަލަ މަތިވެރި ސިކުނޑީގެ މާތްކަން އަންގާދޭ ހެކިތަކެއް. ދޫކޮށްލަވަން ބޭނުންވެލެއްވި ނަމަ، އެންމެ ފުރަތަމަވެސް ދޫކޮށްނުލެއްވީ ކީއްވެތޯ؟ އޭރު އުޅުނީ މަޖަލުގަ. އޭރު އުޅުނު ދުނިޔެއަކީ އޭރު ގަޔާވާ ދުނިޔެއެއް. ރަނގަޅު ގޮތާ ނުބައި ގޮތް އޭރަކު ނޭނގެ. ތެދުވެރި ލޯތްބަކީ ކޮބައިކަމެއް، އޭގެ ހަގީގަތެއް އޮޅުމެއް ނުފިލާ. ފިރިހެނަކާ ގުޅުމަކީ، ފިރިހެނެއްގެ ލޯތްބަކީ ކޮބައިކަމެއް ނޭނގެ. އެ ކަންކަމާ އެއްވެސް ފަރުވާލެއް އޭރަކު ނުބަހައްޓަވާ. ތިމާގެ އަމިއްލަ ގެޔަކީ ކޮބައިކަމެއް، އެއީ ކޮންފަދަ ތަނެއް ކަމެއް އޮޅުން ފިލުވަން ބޭނުންވާ ވަރަށްވުރެ އޭރުގެ ފެންވަރު މާމަތި. މަންމަ ފަދައިން އަޅުގަނޑުވެސް އުޅުނީ ފޭރާމާ ގަހަނާގެ ދުނިޔޭގެ އުފާވެރިކަމާއެކު. އެކަމަކު ކަލާ އަޅުގަނޑު އަނބުރާ ގެންނެވި. އަޅުގަނޑުގެ އޭރު ހުރި އަމިއްލަ ގޮތްތައް ފޭރިގެންނެވި. އަޅުގަނޑުގެ ކަލާގެ ކުލައިން ކުލަ ޖައްސާ ހަލާކުކޮށްލެއްވި. މިހާރު ދެން އެނބުރި އެ ދުނިޔެއަކަށް ނުދެވޭނެ. އެމީހުން އަޅުގަނޑު ގަބޫލެއް ނުކުރާނެ. ހަމަ އެފަދައިން އަޅުގަނޑަށް އެމީހުންނެއް ގަބޫލެއް ނުކުރެވޭނެ. ރެޔާ ދުވާލު އަޅުގަނޑު ވީ އަޅުގަނޑުގެ ހިތުގެ ވޭނީ އަޑު އަހާ އިންނަންތޯ؟ ނުވަތަ މަނިކުފާނު ފަދަ މާތް އިންސާނަކަށް ހެޔޮ ދުޢާ ކޮށްކޮށް އިންނަންތޯ؟ ބުނުއްވާ. ކީއްތޯ ކުރަންވީ؟ އަޅުގަނޑު ކުރަންވީ ކީއްތޯ؟ އޭނާ އޭނާގެ ލޮލުން ހޯސްލާފާ އޮހެމުން ފައިބަމުން ދިޔަ ކަރުނަތައް ލިބާހުގެ އަތުކުރިން ފޮހެލިއެ. އަނެއްކާވެސް ބޯ އާފާގުގެ ކަކޫމަތީގަ ބާއްވާލިއެ. އާފާގު އިނީ އަޖާބެއްކަހަލަ ހާލެއްގައެ. ހީވަނީ އޭނާގެ ފުރާނަވެސް ވަނީ ލޮލާ ހަމަޔަށް އައިސް ހުއްޓިފާހެންނެ. ފަލްކީ ހަމައެކަނި އޭނާގެ މޫނު އާފާގުގެ ކަކޫމަތީގަ ޖައްސާލިޔަކީ ނޫނެ. އަދި ކިއެއްތަ އޭނާގެ ހުރިނަމަ ހުރި ބާރެއްވަނީ އެ ކަކުލުގެ މައްޗަށް ދޫކޮށްލާފައެ. މިހާ ހިސާބުން ވަކިވެލަން މިޖެހުނީ. އަނެއްކާވެސް އަންނަ ހަފްތާގެ ވާހަކައިގެ ދެން އެ ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދިޔުމަށް ބައްދަލުވެލާނަން. އައްސަލާމު ޢަލައިކުމް.